안녕하세요. 오늘은 좀비 고등학교를 할 겁니다. 안 됐어. 이게 어떻게 하는 게임인지. 네, 이렇게 되는데요. 시작하기 전에 구독과 좋아요 한 번씩 꾹 눌러주세요. 몰카는 친구 오면 그때 바로 하도록 하겠습니다. 많이 기대해 주시고 구독과 좋아요는 꾹 눌러주세요. 이거 언제 끝나지? 저 아이템 아닌가요? 아이템 살게요. 저 죽여야지. 어우. 일단 발사. 네, 이게 본보인데요. 일단 이거 끝나면 진격의 좀비 에피소드 3 한번 플레이해보도록 하겠습니다. 1이나 2나 3 플레이해보도록 하겠습니다. 이게 방금 나오니까. 이거 언제 끝나나요? 빵이야! 과연 63 미나 대 둘이 과연 누가 이길 것인가? 설마 63렙이 지진 않겠지. 63렙 지면 진짜 완전 핵이다. 우와, 대박. 다 넣어버려. 죽음. 어? 이건 뭐예요? 자, 이렇게 나가주시고 일단 진격의 좀비 2에서 만나도록 하죠. 네, 이렇게 진격의 좀비 3를 왔는데요. 저도 3 좀 몰랐네요. 자, 이렇게 서버 여기 방장님한테 인사하도록 하겠습니다. 안녕하세요. 안녕하세요. 반가. 제가매요. 자, 이렇게 됐는데요. 전 일단 파이어맨이고요. 자, 진격의 좀비 3 한번 플레이 해보겠습니다. 여기 뒤로 떨어지고 조심해. 어? 불안해 죽겠어 아주. 아니, 지금 방송인데 왜 자꾸 져버렸네요. 끝날 때까지 기다렸는데 엄마 때문에. 응? 저희 왜 여기? 저를 아처로 하도록 하겠습니다. 제가 방장이 되었는데 전 에피소드 1을 하도록 하겠습니다. 자, 이렇게 에피 1이 됐는데요. 제가 이 사람들은 어떻게 반응을 할지. 3, 이런. 알았어. 어쩔 수 없어요. 다시 소리로 하도록 하겠습니다. 아처라니. 급죠. 아야.
파이야. 준비 시작. 근데 여러분들 어떤 사람이 댓글로 재미없다 하는데 몰라요. 제가 초등학생이니 저 말고 파이어고? 오케이. 파이어. 제가 파이어 하나 끝내주게 잘합니다. 파이어 1라에서만 쓸모가 있는데 저는 크리티컬 레벨 겁나 많기 때문에 이런 것쯤이야. 근데 사람이 왜 이렇게 안 오지? 사람 올 때까지 기다리도록 하겠습니다. 자, 이렇게 마지막 한 명이 왔는데요. 자, 이제 한번 시작해 보도록 하죠. 자, 출발! 자, 들어가! 노노? 근데 제가 파이어를 여기 잘하긴 하지만 에픽3에서 정말 못해요. 분신술 뭐야 얘네들 뭐야 아니지. 빨리 없애. 나 파이어맨이야. 약하다고. 뭐라? 야, 메디가 나 아참 에피3는 너무 어렵다. 자, 이렇게 에피3 한번 실패. 여러분들 선풍기 좀 키도록 하겠습니다. 너무 더워요. 양해 부탁드립니다. 소리 됐습니다. 예, 4명 왔는데, 자, 한번 출발 해보도록 하죠. 여러분들 추석 잘 보내셨나요? 저도 할머니가 자고 왔는데 추석 끝났죠? 아쉽게도 안녕하세요. 나도 죽었어? 나 언제 죽었냐? 왜 죽는 거 보셨어요? 나 치어리다. 누가 쳐셈? 맥쌤. 누구 메딕? 분신술. 메딕! 누가 메딕 하라고! 소리다. 에이, 자, 이렇게 메딕까지 했으니까 갑니다. 뭐가 빠르네. 하겠습니다. 누가 통과할지도 몰라요. 일단 이거 아크로 원자로 아쿠아 끝나네 아주. 자, 이제 1라로 가도록 하죠.
나가서 일단 일라 찾고 오겠습니다. 한 번에 찾아는데요. 짜잔, 무조건 파이어맨. 자, 저 수업할게요. 김어디. 어머, 안 되는데. 그래, 한 사람 맞춰. 나 저거 진짜 잘해. 파이어맨 잘한다. 어? 저기요? 딴 거 해주시죠. 누구 아처하셈, 누구 체험해 하셈. 될 때까지 기다리도록 하겠습니다. 자, 이렇게 됐는데요. 나 매직, 제발 매직. 누가 매직 좀 해줘. 자, 이렇게 마지막 게임을 시작했습니다. 제가 매직 하나, 제가 이거 파이어맨 하나 꺼내주게 잘하기 때문에 제가 이걸로 한 5킬을 한 적 있어요. 왜냐면 크리티컬이 떴기 때문이에요. 자, 가봅시다. 야, 빨리 살려. 야, 조금만. 야, 빨리 살리라고. 아, 진짜. 내가 꼭 말해. 자, 이제 2편으로 올리도록 하죠.